วัสดีค่ะ อยู่กับช่องคนลำเพลินแม่สุภาพค่ะ น้องฮักแพง น้องฮักแพงมาแล้ว ใส่ละ ใส่ละ หาปองเขาก่อนพี่น้อง ทั้งแม่ทั้งลูก อันนี้แม่กับแตกกันทั้งลูก ส่งไหม ส่งไหม 150 แตกเป้า ได้หยังมากินเนาะน่ะ ใส่ละเขา น่ะ มันย่างหลายแล้วกิน เออ ทุกคนมีเขาไอ้ฟุกไปใส่ เดี๋ยวลองเข้าหาฟุก แจ้งแล้ว ไปเกามาขึ้นมานี่แหละ อ้ำป๊าด โอ้ย ไปกล่อง แอดมินคือมาอยู่นี่ เอาลงนะ มาจอบเอาอย่างอยู่นี่เนาะ บัดนี้เนาะ มากิน โอ้ย มันหาจีเต็มแล้วตัวนี้ ผู้ใด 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 ขอน้ำแดง บ่ค่ะ ธรรมชาติมาก นั่นไงมาแล้ว ไปเอาข้าวลูก อุ๊ย คิดถึงมากเลย ไปเอาข้าว คิดฮอดเลย จะว่าไปเอาข้าว หิวข้าวแล้วคิดฮอดพวก จะว่าไปเอาข้าว นี่ ผู้หาข้าวหาน้ำมาพี่น้อง โอเคแม่ โอเค โอเค รับทราบ เออ หิวข้าว หิวข้าว ไปเอาน้ำอยู่บ่คะ ถ้ามีอะไรจะให้ด้วยแหละ กินบ่แม่ เออ บ่ได้ เดี๋ยวไปขึ้นฮอดกันลูก ไปเอาข้าวก่อน ไม่ให้หรอก ไม่ให้ จะเอาเหรอ เอา เอา ว่า ย่างไปเอามา เดี๋ยวย่างกลับมาถือกล้องไปถ่ายนำ ถ่ายตอน ล็อกรถอยู่ป่ะน่ะ ล็อก เอากุญแจไปนำ แต่กินข้าวก่อน หิวก่อน เดี๋ยวเรามีของเซอร์ไพรส์ มีนะเซอร์ไพรส์ บ้านนี้มันเป็นเกี้ยงๆ จังได๋บุ สิได้ม่วน ม่วนขึ้น เอาออกว่ามื้อนี้มีรถตู้ โอ้ย รถตู้ยาก บ่ บ่ได้ เอาออกบ่ได้ เอาไว้นี่ล่ะ เดี๋ยวมียายติ๋มจำเตียนดูบ่ได้ ย่างลวง อันนี้มันทำน้ำจิ้มธรรมดา เคยกินแบบหม่าล่า เดี๋ยวหิวก็เลยต้องกิน หอดหลายลูกเอ้ย ไปเอาเขา เขาว่าเถิงบอก แม่น มันก็ย่างมากพอดีแล้ว ก็เลยจังหวะ ก็เลยจังหวะ สาผมก็บ่ได้เป่า อันนี้บ่ได้สระ 4 มื้อละ เวียกงานเนี่ย บ่ได้สระ 4 มื้อละ ต้องดันให้มันฮอด 7 มื้อ อาบน้ำบ่ โอ้ย หนูก็อาบแล้วเนาะ หนูเป็นพี่ไม้ดิ เอ้า เว้ย ข่อยบ่เกี่ยวเด้อ หนูมาฮอดปุ๊บพี่ไม้ถามว่า อาบน้ำไปนี่พะนะ แม่ขอกินน้ำก่อน เป็น เอ้า มานั่งอยู่นี่ น้ำมันนั่ง มันจะเห็น เราเป็นคนสิไหว้พระ อันนี้คนไหว้พระ มานั่งถ่าไหว้พระ กินมะม่วงเป็นตาแซ่บนี่ อันนี้มาละ เอา มีคนใหม่มาบ่ เมื่อวานข่อยเห็นผู้ใดหน้าตาใหม่ๆ บ่แม่นบ่ ผู้ใดหน้าตาใหม่ๆ ไปยืนถ่ายคลิปอยู่น่ะ แต่ว่าแต่แอดมิน มา พี่สวัสดีค่ะ สวัสดีค่ะ เบอร์ 2 ครับ เบอร์ 2 อหย่างเนาะ เบอร์ 2 สวค เด็กน้อยกินดีแล้ว เอาอีหลีน่ะ กินอาชีพด้วยล่ะ จะเอาอีหลีน่ะ เอาเลย เอาพี่ ยัง เอายัง ต้นม่วง เอา เอาอะไร ต้นม่วง เห็นแล้ว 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 ไม่เห็นหรอก มันก็เป็นยาวๆ นั่น มันก็เป็นยาวๆ เห็นบ่ ยาวๆ กลัวเนี่ยเลย แม่นบ่ กล้วย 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 ทุเรียนแน่เลย ฮะ ทุเรียน ทุเรียนคือยาวแท้ อีหยังยาวอ่ะ ก้านยาว นี่เอาตุ๊กตามา นี่ ผู้ใดไปปาให้ เขาเล่นเอง เบิดจักร้อย 120 เขามือแม่นนะเนี่ย 500 ตุ๊กตาก็เจ้าซื้อมาตัวละ 39 บาท เออ เอาไว้ก่อน มาแล้ว เขามาแล้ว มาฮอด ตาหักบักย่างคักเลยเดี๋ยวบัดนี้ เขาได้ละ เอา เขาบักหลาเขา แกงนี่โหดแต่หัวได้ไม่ได้ ฮอดบักคักลูกมา คือตุ๊กตา ตักย่ามใดอย่าเฮ็ดล้น แม่บอกจักเทื่อแล้ว นั่น แล้วแต่เขาว่าอิ่ม เออ อย่าเขาอิ่ม สวัสดีค่ะ อะไรกินด้วย เรากับข้าวอร่อยนะ มาแล้วพี่จอนมาแล้ว เนี่ย อันนี้อ่อมหมู เออ อยากกินเดี๋ยวมากิน มีตุ๊กตาให้ถ่ายรูปหน่อยสิ กอดค่ะ ไปเอาเขา นี่ค่ะ กินข้าว พี่จอน ข้าวหนักมาก ต้องเรียนหนูมา เอาลาโดนแม่ไปอ้างเบิ่งแน่ ยังหยิบอันนี้บ่แล้วอยู่ เอาไว้นอนกอดเด้อ ทำงานได้มา ยิ้มมาหน่อย กองขยะเจ้าอยู่ใส่ ถือมาคนเดียวสองมือค่ะ ไม่เอาตักมาอยู่ค่ะ ตักเต็ม เฮียจ่อย เล่นใคร มาเด้อพี่น้อง แพงกว่านี้ครับ ค่ะ เป็นพ่อสวัสดีค่ะ ผู้ใดเป็นฮักแพง พ่อหลอด ผู้เศร้าหนูขอบคุณนะคะ พ่อคือว่านี่ ไปก่อนนะ ไปก่อนเตรียม แต่ว่า สมหน้าผู้กล้า โดดข้ามลำโพงไปเลย ช็อตเด็ดมาก ย่านแต่ตกเวทีซั่นเด้ สับหัวกระเทียมซะหน่อยวะ ก็ย่านแล้ว เปล่าหลาย โค้งหน่อยแหม แล้วเบิ่งจังหวะอยู่ ไปเบิ่งสายตามันตั้งแต่มันเข้ามาที่แรก แม่น ดึงไปเป็น แต่ว่ามันสิย่างไปไกลๆ สิย่างไป โอ้ย มื้อนี้ข่อยไปถ่ายอยู่ไกลๆ พุ้นแหม ไปเบิ่งสายตาแล้ว เสียไปเอามุมไกลๆ โอ้ย กำลังคิดว่าบ่ทันอยู่ โดดคว่ำไปเลยติ ทันบ่ล่ะนะ บ่ทัน บ่ทันจ่อย มีไอ้แต่พี่ธนาโดดอยู่ข้างล่าง ธนาโดดเลี้ยวออกไปเคลียร์ข้างนอก ธนาโดดนำไปเคลียร์ แต่นำไปด่าเลยติ เออ ว่า ยกมือไหว้ใส่ธนาโดด ก็ดูว่าเตยล่าบ่ได้ไปอยู่ไกลปานนั้น แต่ว่าหนูเฝ้าภาษาคลิปมันค่ะ บัดตั้งกล้องแล้ว จังได้จังยังถือไม้ออกมา เอ้า คนหน่อยอยู่เตยล่าซั่นว่าซั่น กำลังสิหุบขากล้องเข้ามา ว่าแต่เพิ่นได้ตั้ง พอดีเพิ่นได้ฮ้องอะนะ ฮ้องก็ฮ้องก่อนหมู่ วันนี้อยู่อีกไหมเนี่ย ก่อนหมู่ มันถ่ายคลิปอยู่เมื่อคืนบ่ มันถ่ายคลิปอยู่เมื่อคืน เมื่อวานนี่อันสคริปต์มาปุ๊บ มันมีชื่อหนู หนูก็เลยต้องหยุด ปกติพ่อสิถ่ายอยู่แถวหน้าเวทีอะ ต้องรอเบิ่งสคริปต์ก่อน ถ้าอยู่เนี่ยจะชวนเล่นคอนเทนต์วันนี้เลย อีกแล้ว อยู่อีกบ่ ชาบูค่ะ มื้ออื่นอันนี้พาไป อยู่อีกไหมวันนี้เต้ยล่า บ่รู้จ้า กินข้าวแห้งแห้ง แล่นกระโดดออกมา มาไม่ได้กิน ยังไม่ได้กินข้าวละค่ะ แล่นมาเลยค่ะ แอบบ่ล่ะ แอบบ่ แอบ แอบบ่ แอบค่ะ แอบบ่ แอบ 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 เออ หน้าคือเป็นเมื่อยๆ แท้หน่อย มื้อนี้นอนบ่อิ่มเด้อ อิ่มค่ะ อิ่มจนนอนบ่ลุก นอนของกระตือ โอ้ เจ้าว่าเห็นหรือว่าเจ้าฟัง ว่า มันโพโพเพเวลุกขึ้นมา มันได้ยินเสียงเด็กน้อยไห้ เอา อ้าว เอาใส่เด็กน้อยใส่มาไห้อยู่นี่ ผู้ใดเด็กน้อย ละเมอแต่ อาจารย์มอดกับลูกกับเมียแล้วก็นอนอยู่ ภาคอยู่ใส่ สบายดีบ่ มันนี่ผู้ใด สบายดี สบายดี พี่มอด เจ้าของนั่นล่ะ แน่ แม่จนได้ตบหัวลงไป นอน นอน นอนพะนะ ละเมอหรือเปล่า บ่รู้ตัว เจ้าตัวบ่ฮู้ ละเมอ กะแพงมาลุกขึ้นมา หมกวอกขึ้นมา ละเมอหรือเปล่า ผู้ใดว่ากับผู้ใดไห้พะนะ เด็กน้อยใส่มาไห้อยู่นี่พะนะ บ่มีดอก แม่นจังหวะ โอ้ นอน นอน นอนมา บ่รู้เรื่อง มันละเมอ มันละเมอขึ้นมาแหม มันยกตัว เออ สิเว้าสิ เอาแล้ว เกิดเรื่องสุดหลอนขึ้นแล้ว ลูกนี่ละเมอนอนอยู่ที่นอนเนาะ แม่นี่ละเมอนอนอยู่ในรถจ้า โอ้ย โอ้ย แม่กับลูกคือกันแท้ อีแม่เป็นหยัง ว่าเดี๋ยวเป็นหยัง โอ้ย เอาบ่มีผู้เป็นเขา มีผู้ชาย ทั้งแม่ทั้งลูก เพราะมันกัน เอาแม่เอาอีหลีบ่แม่ เอาคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนนะคะ ฝากกดติดตามช่องต้นหลิวลำเพลินออฟฟิเชียลด้วยนะคะ เป็นกำลังใจให้น้องฮักแพงด้วยนะคะ ฝากติดตามช่องน้องฮักแพงลำเพลินออฟฟิเชียลด้วยนะคะ ผลไม้มากินหน่อย นี่ นี่ อยู่นี่ กินผลไม้ จังได๋จังละเมอไห้ โอ้ ละเมอไห้ว่าซั่น ละเมอลุกมาเว้าแม่ เอื้อยก็ละเมอเด้ แต่ว่าเอื้อยก็บ่ได้ขนาดนั้น เอื้อยยกมือขึ้นซื่อๆ เอาถามลาวเบิ่งติล่ะ ให้สิละเมอลำ โอ้ย โอ้ยอยา พอดีแล้วแม่ติ๋ม อันนี้หลอน อันนี้หลอน แม่ติ๋มพ่อปุ้ยอะนะ แม่แหม่มไล่ออกไปเลย ให้เจ้าอยู่ในหั้นผู้เดียว เขาจะออกไป ถ้านอนอะ อันนี้บ่ได้ละเมอ แม่แหม่มสองคน วางแผนกัน ลงมา ลงมาของอยู่รถ บาดนี้สิกดลิฟต์แม่นบ่ แต่ว่าเอากุญแจรถไปเปิดลิฟต์ สองเทื่อกับสอง บ่ได้นอน โอ้ เดี๋ยว แม่ กรุงเทพเราไปนอนด้วยกันไหม ล่าสุดโหลดคลิปแล้ว บ่ปล่อยสาธารณะ บ่ว่าอยู่ก็ไม่ปล่อย ทางกรุงเทพเราไปด้วยกันไหม เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ก่อนนะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องบัวลำเพลินแม่สุภาพได้เลยค่ะ สวัสดีค่ะ